어느 날 한 나그네가 길을 잃어 지친 몸을 이끌고 걷고 있었대. 그러다 외딴 민가 하나를 발견했지. 주인장 계십니까? 하룻밤만 재워주실 수 있을까요? 그러자 아름다운 외모의 여성이 문을 열고 나와 반겨줬지. 하룻밤이요? 대신 밤중에 이상한 소리가 들려도 모른 척 하세요. 나그네는 그 말이 찝찝했지만 지쳐서 방에 누웠지. 그런데 한밤중에 삐걱 삐걱 계속 소리가 들리는 거야. 나그네는 소리를 무시하고 억지로 잠을 청했지. 그렇게 아침이 되고 나그네는 집주인을 만났지. 저기요. 어젯밤에 혹시 그 방에서 무슨 일 있었던 건 아니죠? 나그네가 물어보자 집주인은 부끄러운 표정으로 말했지. 모른 척 해달라고 했잖아요. 그거 장롱 문짝 나간 거예요.